이렇게 네모란 방이 있다고 하면 일단은 길고 반듯한 면을 기준벽으로 잡아주세요. 굉장히 반듯반듯한 현장이기 때문에 지금 일단 이 현장을 기준으로 빨리 한번 설명을 드리겠습니다. 가로와 세로 치수로 한 번씩 재는 거예요. 3000에 3200이라고 가정을 해보겠습니다. 테두리를 받고 반자틀 바지를 올리고 상을 걸어야 되는데요. 이 5개를 먼저 재단을 해주는 거예요. 3000으로 5개를 재단하는 거죠. 그 다음은 3200에서 한치각재 2개 치수를 뺀 만큼 상을 재단을 해주는 겁니다. 여기는 상이 9개, 양쪽 테두리 2개가 합쳐져서 11개입니다. 그러면 3140으로 11개를 재단하는 거예요. 여기까지가 일괄 재단인데요. 테두리 박는 것과 반자틀 바지 박는 거, 상이 들어갈 것까지 한 방에 다 재단이 된 거죠. 자, 이제 재단이 엄청 빨라졌으니까 박고 하면 되는데요. 먹 작업하는 시간을 줄여야 되거든요. 이 일괄 재단을 한 상태에서 바로 황금 치수를 적용해서 다 마킹을 해주는 거예요. 황금 치수 간단하게 설명드릴게요.